మన నోకియా నుంచి కొత్త మొబైల్ మార్కెట్లోకి లాంచ్ అయిందండి. దీని మోడల్ వచ్చేసి నోకియా G42 5G. ఇది 6GB 128GB వేరియంట్తో వస్తుందండి. దీన్ని మనం ఇప్పుడు మనకి ఏమేమి ఇచ్చాడో బాక్స్లో అనేది ఒకసారి చూద్దాం. బాక్స్లో ఏమేమి ఇచ్చాడో అనేది చూద్దామండి. మొబైల్తో పాటుగా ఈ మొబైల్ వచ్చేసి 5 మెగాపిక్సెల్ మెయిన్ కెమెరా, 2 మెగాపిక్సెల్స్ అల్ట్రా వైడ్ కెమెరా, 2 మెగాపిక్సెల్ డీప్ డెప్త్ రేర్ కెమెరా, 3 కెమెరాస్తో వస్తుంది. బ్యాక్ అండ్ ఫ్రంట్ వచ్చేసి 8 మెగాపిక్సెల్ వస్తుంది. ఇందులో ఒక సిమ్ ఎజెక్టర్ ఇచ్చాడండి, సిమ్ ఎజెక్టర్ ఇది. అట్లాగే గైడ్, అలాగే కేస్ ఒకటి ఇచ్చాడు, బ్యాక్ కేస్ ట్రాన్స్పరెంట్ ఉంది ఇది. అలాగే ఛార్జర్ అండ్ కేబుల్ కూడా ఇచ్చాడండి. ఈ ఫోన్ వచ్చేసి 5000 mAh బ్యాటరీ అయితే వస్తుందండి. అట్లాగే స్నాప్డ్రాగన్ 480+ ప్రాసెసర్తో వస్తుంది. దీన్ని 6GB ర్యామ్తో ఇచ్చారు. ఇంకొక 5GB కావాలనుకుంటే ఎక్స్టెండ్ చేసుకోవచ్చండి.